ด้วยใจ ต่างบวชได้ทุกคน ถึงภาระล้น บวชส่งคนอิ่มใจ บวชใจ บวชกันไหมวันนี้ อย่ามัวรอรี ลองสักทีรีบไว สมาธิจิต วันละนิดแจ่มใส ทุกเพศทุกวัย เชิญบวชใจสร้างบุญ บวชใจ บวชกันไหมพี่น้อง ไม่ใช้เงินทอง เชิญทดลองบวชใจ ถือเอาศีลเช่น เป็นผ้าครองห่มกาย สลัดความร้าย แทนผมบนเกศา หยุดกรรม สตินำก่อบุญ ปัญญาเจือจุน คอยเกื้อกูลอุรา ผู้มีพระภาคนำชี้ดังเปิดตา หยุดหมกมุ่นหา หลงแต่ทางมืดมน ธรรมทั้งหลาย มีใจเป็นหัวหน้า มีใจบัญชา นำสู่ทางมรรคผล ตอนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จับจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญต่อไปไปหน้า จะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนอใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ ดงดอยขุนเขา สุขของมนุษย์ ญิงจายหมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่ม เจยบานเหมือนอยู่วิมาน เวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ก็ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่น FM 96.0 ของวัดพระธาตุเจ้าดอยสุเตพ และสถานีวิทยุน่านฟ้าเรดิโอ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัด ตลอดจ๋นป้อแก่ป้อแคว่น ได้เปิดสัญญาณหื้อญาติโยมตังหลายได้สดับฮับฟัง แต่ว่าก็ได้ฮับแจ้งจากต้านเจ้า จารย์พระมหาบัณฑิต ญาณเมธี ต้านเจ้าอาวาสวัดคันธารามโต่งอ้อ อำเภอสันป่าตอง ต้านเจ้าบอกว่า โอ้ หลวงป้อ ผมเปิดวิทยุ เปิดหอกระจายข่าวในวัดคันธารามโต่งอ้อนี่เน่อ เปิดตึงวันตึงวัน เอาเสียงธรรมหลวงป้อได้เผยแผ่ พระเจ้าพระสงฆ์องค์เณรก็ได้ฟัง ญาติโยมมาวัดมาวาก็ได้ฟัง ก็ต้องขอกราบขอบพระคุณเน่อ กับต้านเจ้าอาจ๋ารย์พระมหาบัณฑิต ญาณเมธี ตุ๊เจ้าหนุ่มไฟแรง พระนักพัฒนา เปิ้นเปิดตี้วัดคันธารามโต่งอ้อนี่ก็ม่วน วัดเปิ้น วัดต้านเจ้าสะอาดสะอ้าน กว้างขวาง เป๋นตี้สัปปายะ แล้วก็เหมาะสม ญาติโยมศรัทธาไปไหว้ไปสา ใผตี้เกยไป ก็จะได้ทราบกิตติศัพท์ ตี้วัดคันธารามโต่งอ้อ ต้านเจ้าเป๋นพระหนุ่มไฟแรงนักพัฒนา แล้วก็บำเพ็ญต๋นบำเพ็ญตั๋วเป๋นหื้อกับสังคม โดยเฉพาะก๋านสาธารณสงเคราะห์ ได้ถวายตานสะปะสะปันเนาะ พรรณนาบ่หมดบ่เสี้ยง บ่ว่าจะเป๋นตางด้านโลงศพ ผ้าห่อศพ สังฆตาน ตลอดจ๋นในด้านโรงพยาบาลอย่างต่างๆ ตลอดจ๋นผู้ป่วยติดเตียง โอ้ พรรณนาบ่หมด ต้องกราบขอบพระคุณเนาะ กับเมตตาบารมีของต้านเจ้าอาจ๋ารย์มหาบัณฑิต ญาณเมธี ตี้วัดคันธารามต้งอ้อ อำเภอสันป่าตองตวย ใผยังบ่ได้ไปเตื้อก็ลวดเจริญปอนเนาะ ตลอดก็มีหลายวัดหลายวาตี้เปิ้นแจ้งมา ก็ต้องขอกราบขอบพระคุณ เป๋นก๋านจ้วยกั๋นเผยแผ่ โดยเฉพาะยามเจ๊าญาติโยมศรัทธาไปวัดไปวาก็ดี ตี้สำคัญพระเจ้าพระสงฆ์ก็จะได้ฟังก๋านเตสน์ระบำแบบปื๊นบ้านล้านนาตวย กวาดขี้เงี่ยเผี้ยววัดเผี้ยววาไปตวย ฟังเสียงธรรมไปตวย เมินเข้าเมินเข้า มันก็จะเกิดอาจิ๋นจ๋ำ โอ้ เปิ้นเตสน์จะอี้โล เปิ้นลงจะอี้โล เปิ้นขึ้นจะนี้โล ก็บ่ใจ้ว่าตุ๊ลุงเตสน์เก่งนะ แต่ก็ปอเป๋นแนวตางหื้อกับลูกศิษย์ลูกหา พระสงฆ์องค์เณรในแต่ละวัด ตี้ตางสมภารเจ้าวัดเปิ้นเปิดเสียงภายในวัดตวย ขอขอบพระคุณทุกรูปทุกวัดตวยเนาะ พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนรับครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นญาติโยมศรัทธาตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊กไลฟ์ เฟซบุ๊กไลฟ์สดของวัดวังสิงห์คำ สถานีมรดกธรรมวัดวังสิงห์คำก็ดี ตลอดจ๋นได้รับเมตต๋าจากตางต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานีคลื่นวัดฝายหิน ก็ได้ไลฟ์สดตางสถานีของวัดฝายหินตวย ของตาง 104 ธรรมะคลายเครียดตวย และของสาธุชนญาติโยม ตลอดจ๋นครูบาอาจ๋ารย์ ตี้ได้เข้ามาแล้วก็กดแชร์ กดไลก์ หื้อก๋ำลังใจ๋ เผยแผ่หื้อตานเสียงธรรมไปสู่ยังกลุ่มเปื้อนๆ ก็ขอบพระคุณทุกท่านตวย ซึ่งรายก๋านนี้ก็ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก่อนตี้เฮาจะได้ฟังน้ำฟังธรรมอันเป๋นหัวใจ๋ของรายก๋าน ก็ขอเมตต๋าเวลาได้ตั๊กตาย ถวายก๋านต้อนรับและเจริญปอน ครูบาอาจ๋ารย์ญาติโยม ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊กไลฟ์ในเวลานี้ ขอเจริญปอนต้อนรับแม่อุ๊ยน้องแฮกเกอร์ กราบไหว้สาเจ้าเจริญปอนเน่อ คุณเจริญปอน คุณโยมสลินทิพย์ บุญเลิศ น้อมกราบสาธุ ขอเจริญปอนคุณโยมเน่อ เจริญปอน ต้อนรับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สาเจ้า ไหว้สาครับ จะได้ฟังน้ำฟังธรรม ก็เจริญปอนตวย ขอเจริญปอนต้อนรับโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว กราบไหว้สาเจ้าต้านพระครู สาธุ เจริญปอน เจริญปอนคุณโยมพิรุณ ภักดีเน่อ กราบไหว้สาครับ สาธุ เจริญปอน น้อมกราบถวายก๋านต้อนรับหลวงป้อต้านพระครูสถิตเจติยารักษ์ หลวงป้อเจ้าคณะตำบลแม่แฝกใหม่ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว กราบไหว้สาครับผม สาธุ กราบไหว้สาหลวงป้อเช่นกั๋นเน่อ เจริญปอนต้อนรับปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว สันก๋ำแปง กราบไหว้สาครับตุ๊ลุง สาธุ เจริญปอน เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า สาธุ เจริญปอนเน่อ เจริญปอนป้อเลี้ยงธนวัฒน์ เปิ้นบอกว่ากราบไหว้สายามเจ๊า ตี๋นฟ้ายกต้านพระครู ดูแลสุขภาพตวยเน่อ อากาศมันจะฮ้อนๆ หนาวๆ ดูแลฮักษาเสียงตวย สาธุ ก็ขอบพระคุณกับป้อเลี้ยงตวย เถิงป้อเลี้ยงแม่เลี้ยงก็เหมือนกั๋นเน่อ ดูแลสุขภาพตวย เจริญปอนคุณโยมจรัญสุธา ดอยแต้นพระผาหลวง ตึงติดต๋ามตลอด แล้วก็อย่างตี้ได้บอกไปเน่อ ใผจะร่วมบุญกุศลกับคุณโยมจรัญสุธา ซึ่งเปิ้นจะได้รวบรวมเป๋นสะพานบุญ เจิญจวนกับญาติธรรม ญาติกาปี้น้องเปื้อนๆ ได้ร่วมกั๋นทำต้นผ้าป่าองค์ผ้าป่า เปื้อตี้จะนำมาตอดถวายสมทบในก๋านสร้างห้องปลดทุกข์ ห้องน้ำห้องสุขาตี้วัด แต่จะเป๋นวันเวลาใดนั้นเปิ้นจะแจ้งมาแหมกำ ต๋อนนี้ก่ำลังอยู่ในระหว่างรวบรวม ตั้งองค์ผ้าป่า เจริญปอนบอกบุญ ปี้น้องตี้อยู่ตางแต้นพระผาหลวงเน่อ ก็ไปฮ่วมบุญกุศลได้ มาวัดมันไก๋ก็ไปตี้บ้านคุณโยมจรัญสุธาก็ได้ ร่วมบุญกุศลตวยกั๋นเน่อ เจริญปอนคุณโยมชนจันทร์ ซอนคำ เจริญปอนคุณโยมวีรยุทธ บุกศรีวงศ์เน่อ ขอหื้อก๊าแม่นขายหมานเน่อโยมเน่อ เปิ้นเปิดร้านก๊าร้านขาย ขายก๋วยเตี๋ยว ขายต๋ำส้ม ขายขนมเส้น ก็ดีละ เป๋นละอ่อนวัยรุ่นตี้ก่ำลังสร้างหลักสร้างตั๋ว ฮิหาไปเก็บหอมรอมริบ ก็เจริญปอนตวยเน่อยามเจ๊า แล้วก็วันนี้ก็ขอหื้อก๊าแม่นขายหมานตวย ตลอดจ๋นวันต่อๆ ไป เจริญปอนโยมเพชรเน่อ อยู่ประเทศอังกฤษ บ่ฮู้ว่าตี้ปู๊นวันนี้เป๋นจาใดพ่อง อากาศหนาวไหม เจริญปอนตวย โยมจันฉาย แปงหลวง กราบสาธุเจ้า ฟังตึงวันเจ้า สาธุอนุโมทนา เจริญปอนโยมปี้จัญญา ฟองศักดิ์ น้อมกราบถวายการต้อนรับต้านเจ้า ต้านพระอาจารย์พระครูสิริวชิโรภาส อนุโมทนาบุญสาธุ เจริญปอน ขอบพระคุณกับตุ๊ปี้ตวยเน่อ โอ้ เปิ้นเดินสาย แต่ว่าวิ่งตรงจากเชียงราย ลุกเชียงฮายมาละปูนต่อ ช่วงนี้ก่ำลังเฮง เจริญปอนโยมแม่ละอองแก้ว ชุ่มใจ น้อมกราบไหว้สาเจ้า เจริญปอนเน่อ นี่เป๋นครูบาอาจ๋ารย์และญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังเสียงธรรมและสาระข้อคิดต่างๆ ตางเฟซบุ๊กไลฟ์ ส่วนปี้น้องตางสถานีวิทยุก็กำเดียวตางต๊ายรายก๋านก้อยมาปบปะกั๋นเนาะ เวลาก็เว้ย ใจ๊เวลาตั๊กตายอู้จ๋ากำเดียวล่วงเลยไปเกือบจะ 20 นาทีละ กาลเวลาผ่านป๊นไปด้วยความรวดเร็ว ไปก็ไปบ่ดายเน่อ กลืนกิ๋นสรรพสัตว์ กลืนกิ๋นชีวิตไปตลอด ชีวิตเฮาต้านตังหลายเสี่ยงไปเป๋นวินาที เพราะฉะนั้นอย่าได้ประมาทในชีวิต ในความเป๋นอยู่เน่อ ทุกลมหายใจ๋มีค่า ใจ๊ชีวิต ใจ๊เวลาตี้มีอยู่นี้หื้อคุ้มค่า และหื้อบังเกิดประโยชนะ ทั้งกับตั๋วเองและกับครอบครัวตั๋วเอง โดยเฉพาะแล้วจะไปละไปลืมเน่อ ศีลธรรมกรรมฐาน มีก๋านหื้อตานฮักษาศีล เจริญเมตตาภาวนา ฮู้ต๋นฮู้ตั๋วอยู่เสมอ อย่างในตี้ป้อฤๅษีได้สอน ได้ชี้แนะหื้อกับโพธิสัตว์เจ้าหูกฟ้าแมงคาน ว่าก๋านไปไหนก็ดี เดินต้าเดินตางไปตี้ใดก็ต๋าม จะไปละไปลืม เอามิตรสหายสองคนนี้ ติดต๋ามไปทุกตี้ทุกหนทุกแห่งเน่อ ถ้าสองคนนี้บ่ไปตวย มันจั้งพลาด มันจั้งขาดอะหยังไป สองคนนี้นั่นก็คือปี้อ้ายสติกับปี้อ้ายสัมปชัญญะ หื้อเอาไปตวยทุกตี้ บ่ว่าจะยืนเดินนั่งนอน ก็ขอหื้อเอาสองคนเนี่ยเป๋นเปื้อนไปตลอดเน่อ วันนี้ก็จะได้ฟังกั๋นต่อในเรื่องของหูกฟ้าแมงคาน น้อมกราบถวายก๋านต้อนรับหลวงป้อต้านพระครูโกมุตสิทธิการเน่อ หลวงป้อก่ำลังเข้ามาชมอยู่ กราบไหว้สาบารมีธรรมตวย หูกฟ้าแมงคาน ตะวามาเถิงยังต๋อนตี้โพธิสัตว์เจ้าหูกฟ้าพร้อมกับหูกฟ้าได้ไปหายังพรหมจารีตี้เมืองตะไหลพรหม ต๋อนนี้ได้ปบได้ปะ ได้อู้ได้จ๋ากั๋นแล้ว ทีแรกนั้น เอ่ยนำเกริ่นถามกั๋น พรหมจารีก็ยังบ่เจื้อว่าจะเป๋นฮูกฟ้าแต๊ก่อ เพราะฮูกฟ้าถามว่า โฮ้ ปี้เขียนจดหมายก้อมใส่แผ่นตองมาหื้อ เป๋นจาใดน้องบ่ได้หันได้ฮับกา พรหมจารีบอกว่าบ่หัน เปื้อความแน่ใจ๋ เปื้อความมั่นใจ๋ ตางฮูกฟ้าแมงคานก็เอามือลอดตังประตู๋เข้าไป เปื้อตี้จะโชว์แหวน แหวนนี้ถ้าจ๋ำบ่ผิด สมัยก่อนโบราณล้านนาเมื่อเป๋นละอ่อนนะ ได้ยินป้ออุ๊ยหม่อนเปิ้นว่าปอบ ปอบนี่บ่ใจ้ผีปอบนะ ปอบก็คือแหวนเนี่ย อันนี้เป๋นกำโบราณดึกดำบรรพ์แต๊ๆ แม้แต่เข็มขัด เข็มขัดฮัดแอวนี่นะ แต่ก่อนเปิ้นฮ้องว่าสายฮ้าง ใผตี้เกิด หลวงป้อท่านพระครูโกมุตได้ยินอยู่เนาะ เกยได้ยินศัพท์หมู่นี้อยู่ สายฮ้าง ปอบเนี่ย ไอ้หยังก็ตี้ตุ๊ลุงทองเปิ้นว่า อีหล้าไปเป๋นกะเลิบรถเมล์อะ กระเป๋าเปิ้นก็บ่ว่า ฮ้องกะเลิบ อันนี้กำเมืองๆ เนี่ย เฮาบ่อู้ มันหายไปหลายนะ กำเมืองถ้าเฮาบ่อู้ ใผเล่าจะอู้ เปิ้นเอาแหวนหรือปอบสอดเข้าไป พรหมจารีได้หันปุ๊บ ปะโตสะดุ้งว่า โอ้ อันนี้เจ้าปี้แต๊ลูก แหวนนี้ก็จ๋ำได้ลูก เป๋นของเฮา เฮาได้เอาหื้อเสนาไว้ หื้ออันข้าทาสบริวารไว้ว่า หื้อเอานี่หื้อเจ้าปี้ ก็เลยฮู้ว่านี่คือของจริง ถ้าเป๋นกำเมืองหื้อ โอ้ อันนี้ผัวเฮาแต๊ลูก จากนั้นก็เลยเปิดประตู๋ ฮับเอาฮูกฟ้าแมงคานเข้าไปในห้องในหอ ได้อู้ได้จ๋าสนทนากั๋นสะปะ ตังพรหมจารีก็ว่า โอ้ ปี้หลับ หยังหลับไป หลับบอด ถ้าเป๋นกำเฮาเนี่ยหลับต๋ายอะ เปิ้นไปเอาน้องมา เอาน้องมา น้องก็บอก เขาเจ้าก็ฮ้อง บ่หือบ่อือบ่ฮู้ ต่างคนก็ต่างเล่าเรื่องตี้ผ่านมาหื้อกั๋นฟัง จ๋นเป๋นตี้เข้าอกเข้าใจ๋กั๋นดีแล้ว รุ่งเจ๊ารุ่งอรุณมา ตึงสองก็ไปไหว้สาป้อพญาตะไลพรหม อู้จ๋าเรื่องราวต่างๆ หื้อฟัง แล้วก็ขอหื้อตางป้อพญาตะไลพรหมฮับเอาตึงสองเนี่ยเป๋นลูกเป๋นเต้า ตี้เมืองตะไลพรหม เรื่องราวของฮูกฟ้าแมงคานจะเป๋นจาใด เจียเจิญเจริญปอนทุกท่าน ตั้งอกตั้งใจ๋ฟัง หรือมีก๋านมีงานอันใดก็ทำไปตวย นึ่งข้าวเป่าไฟ เยียะกิ๋นเยียะว่า ทำกิจก๋านหยังก็ทำไปได้เน่อ ไม่มีปัญหา แต่ถ้าบ่มีกิจอันใดก็ตั้งอกตั้งใจ๋ฟังกั๋นไป ฟังแล้วก็จะไปลืมเก็บ แกะ ก๊อน ไก๊ เอาสาระประโยชนะ เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันถ้าอยู่ดาฟังยังรัสธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านมาเถิงยังผูก 10 ต๋อน 2 เน่อเจ้า ขอเจิญศรัทธาตังหลาย หนุ่มเฒ่าจุ่งตั้งจิตใจ๋เฮาถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา โสราจา ยามนั้นเล่า ส่วนอันว่าพระบาทเจ้าเมืองตะไลพรหม ได้ยินกำอันสองเจ้าอุดมลูกเต้ามาจ๋าบอกเล่าไขจ๋า ต๋นพญาผาบเมืองแทนพรหมก็มีใจ๋ ก็มีใจ๋บ่อภิรมย์หิวยอ จึงกล่าวว่า ดูกราลูกใส่ใจ๋เหย แก้วป้อ อันว่าคนอยู่ในเมืองลุ่มฟ้าจักขึ้นกว่าหนบนอากาศ ยัวริญาติเหาะมาเถิงยังเขตแดนเมืองแห่งเฮานี้ ปางก่อนกี้เดิมมา ก็บ่เกยหันมาเถิงใด หรือว่าเป๋นต้าวไทยทิพยธร อันเกยเตียวจ๋อนต้องพายต๋ามห้องค่ายในโลกา มันมีเตจะอิทธานุภาพ ถอดยังคาบแต่งเป๋นคน ทะแหล่งเป๋นคนโลกใต้ ทะลิแต่งได้เป๋นมา หากเบิงมีและว่าอั้นก็มีแลนา ตะตาพรหมจารีปิ เมื่อนั้นอันว่านางพรหมจารีจึงน้อมอภิวันตี น้อมไหว้ยังป้อพระทะ ยังพระป้อไทยตะไตรพรหม ว่าเตวะ ข้าแด่อุดมเป๋นเจ้า ข้าลูกเต้าขอ ขาบทูลสา ส่วนอันว่าเจ้าแมงคานต๋นนี้เล่า หากว่าเป๋นคนในเมืองมนุษย์เตี้ยงเต้า เต้าบ่ได้แผ่กลายกลับ ข้าลูกน้อยหากจ๋ำจื้อได้ เต้านี้แลหากเป๋นผัวแห่งข้า ในปางเมื่ออยู่ใต้ฟ้าปาราณสีปู๊นแลป้อเหย ตัสสะตังกะถังสุตวา กันว่าพญาตะไตรพรหมได้ยินนางอุดมกล่าวสันนั้นแล้ว เต้าต๋นแก้วก็ตุมหิภวะอยู่บ่ปากเจียรจา ตะตรามัจจตาเยียะสมัดสัตย์อยู่จะไว้ เหมือนดั่งบ่ยินดียินฮ้าย ตี้นั้นนางพรหมจารี บ่ฮู้จักกล่าวว่าสันใด นางหน่อไท้ก็มีหัวใจ๋โศกเศร้า บ่มีความสุขเต้าเม็ดงาม นางบุญนำลวดอำลาขาบไหว้ยังพระป้อไท้ปิตา ขึ้นไปสู่ปาตาแห่งต๋นดังเก่าก็มีวันนั้นแลนา ตัสมิงคะเน ในขณะยามนั้น ส่วนอันว่าพญาตะไตรพรหมต๋นใหญ่ ปักโกสาเปตวา ก็หื้อราชปุริสาบ่าวใจ๊ หื้อไปเรียกเสนาใหญ่ หื้อรีบมาปันบ่จาคนใจ๊ เต๊าฟ้าต๋นปารา ก็รีบไก่กาบอกกล่าวหื้อเสนาเฒ่ามาด่วนฮาวว่าอั้น ยามนั้นเสนาแห่งเต๊าก็รีบมาปัน เข้าสู่โรงกัณฑ์ปราสาท กันว่าหมู่อำมาตย์เสนาเถิงผังกาพร้อมแล้ว ต๋นพระปิ่นแก้วราชา ก็ไขขีญาบอกข่าวเถิงยังนางหน่อเต้าบุตรี ว่าเจ้าแมงคานสามีกำก๋าหน่อไท้อันอยู่เมืองใต้มนุษย์สา ได้ขึ้นมาสู่ผังกาปราสาท หนีมาอยู่กับนางน้อยนาฏพรหมจารี ว่าเฮามีความกังขาบ่น้อย ปางก่อนป้อยบ่เกยหันมี อันนี้ผิดประเวณีจารีตแต่เก๊าอดีตเดิมมา พลโตอามัจจา ดูราต้านอำมาตย์ตังหลาย อันว่าคนมนุษยจาติโลกา บ่ห่อนจักมีเตจาอานุภาพ มันสังมาขนาบข่มเหงใจ๋ เป๋นสันใดและบ่มาอู้ฟู่ หื้อกูเต้าได้ฮู้ข่าวเดิมตี มานี้มาอวดดีดูแควน ยังต๋นเฮาอันเป๋นพญาแทนพรหมนี้เล่าจา ตังฝูงเหล่าอันอยู่เมืองแถมจุภู สูเจ้าจุ่งไปตัดเอาหัวมัน หื้อปู๊ดขาดเร็วปัน อย่าจ๊าหื้อมันต๋ายความหน้าเป๋นผี ดับม้วยอินทรีย์ดับมอดแล้ว กำสัตว์ตอดจากขอบฟ้าจักรวาล เหตุว่ามันนาหารองอาจเข้ามาอยู่กับลูกราชบุตรา ผิดธรรมดาเก๊าเหง้าปอย บ่เข้ามาสู่มาหาเหมือนดังเฮาลา เป๋นหลักเป๋นต๋อ จักหื้อฝูงประจาและเสนาผู้ใหญ่ได้กล่าวนินตาว่าอั้นก็มีแล โกลาหะลัง ยามนั้นอันว่าเสนาพรหมเตชได้ฟังกำพระแก้วเกศไขจา จึงสั่งหื้อราชปุริสาคนใจ๊ว่าต้านจุ่งได้ไปตี๋ยังก๋องนันทะเภรี ป่าวฮ้องหื้อหมู่พวกพ้องอำมาตย์เสนา หื้อได้เข้ามาจุมนุมกั๋นในโรงกั๋นด่วนฮาว คนใจ๊แห่งเฒ่าเสนา จึงรีบกำทันทาไม้ค้อนไปตี๋กาก๋องนันทะเภรี เสียงดังสนั่นก้องดังพับทั่วต๊องเมืองรัฐา ยามนั้นฝูงเสนาน้อยใหญ่กั๋นเขาได้ยินเสียงตี๋สัญญาก็รีบปากั๋นมาเป๋นหมู่แล้วเข้ามาสู่หอหลวง เสียงหมู่จาวแถนตังปวงสะซ้องพับทั่วห้องเมืองตะไลพรหมในปุรีรมย์เมืองใหญ่ กั๋นว่าฝูงเสนา จาวไทยหากได้มาผะสุมโบพร้อมกั๋นในโรงกั๋นเต้าเจ้า ยามนั้นเสนาเก๊าก็ไขจา ว่าพลโต ดูราต้านเสนาอำมาตย์ตังหลายเหย มวลหมู่อันมาพร้อมอยู่ในโรงพิจารณากรรม บัดนี้พระจอมธรรมเตวราชได้ปงอาชญากรรม ว่าหื้อเฮาตังหลายกระตำก๋านพิจารณาผ่อ โดยว่านางน้อยหน่อพรหมจารี มาไขขีดยาบอกเล่าหื้อพระป้อเจ้าต๋ามดังกำมีว่าในรายตี๋คืนล่วงแล้วยังมี ผัวแก้วมาจากเมืองคนได้เอาต๋นมาหา นอนในผังกาผาสาทแห่งนางน้อยนาฏราชบุตรี บัดนี้หากอยู่ในปุรีแก้วกว้าง ส่วนพระเจ้าจ๊างราชาเต๊าไท้ได้ฮู้แล้วหากบ่เปิงใจ๋ เหตุว่ากระตำผิดประเวณี อันมีมาแต่เก๊า มาแต่เจ้นเก๊าปฐม ป้อพญาตะไลพรหมบ่จอบสู่ดังอี้ ว่ามันลบหลู่กุบุญกุล หื้อรีดเฮาสูญกว่าจ่อยปอย ว่ามาดูหมิ่นดูแควน ยังหมู่จาวเมืองแถนแต๊ไส้ อันว่าคนเมืองไตโลกา หากขึ้นมาฮอดนี้ แต่ปางก่อนกี้บ่เกยมี บ่ลางว่าจักเป๋นหมู่ทิพยธรก๋ายกับเปตนา ส่วนพระเจ้าฟ้าตะไลพรหมจักหื้อเฆี่ยนและตี๋มัน หื้อกาดแก้วแล้วจุ่งตัดหัวมันเสียว่าอั้น ตัสมิง ขะเณ ในขณะยามนั้นยังมีเสนาหลวงผู้เฒ่า อายุขวบเข้ามากนักหนา เป๋นเสนาผู้มีสติดีบ่เศร้า จึงตรัสเล่ากับหมู่เสนาว่า ดูกราต้านตังหลาย มวลหมู่อันมาอยู่พร้อมตี้โฮงใจ๋ กันเฮาบ่กระตำต๋ามอาญาแห่งเจ้าฟ้า ก็จักผิดเป๋นกรรมแก่หมู่เฮา กันว่าเฮาตัดหัวเข็นฆ่า บ่แยงหน้าแยงหลัง ก็กั๋วผิดราชธรรม 10 สิ่ง เพราะเหตุว่าถือเอาความบ่สมเปิงใจ๋ มันบ่ถูกแม่นดังราชธรรม อวิโรธะนัง บ่สำแดงอาก๋านวิปลาส อโกธะ บ่แกล้วกลาดโกธา อหิงสา บ่ข่มเหงหื้อปุคคละผู้ใดฮ้อนฮ้าย ย้อนว่าถือเอาต๋ามความจอบสู่เป๋นมอกควรดีหมู่เฮา กระตำต๋ามจอบหื้อหันขาวดำมาโข ตวงตาตะทีขปัสสัง ดูราต้านตังหลาย อย่าหันกาละยามดีกว่าสั้น อย่าได้ตือมันว่ากาละสั้นดีกว่ากาละยาว มนุษย์สา อันว่าคนเมืองลุ่มใต้ บ่ห่อนได้มาเถิงเมืองตะไลพรหม มาเถิงกาละปางนี้ ก็หากป้อยว่ามีมา อัจฉริยะภูตา เปิงอัศจรรย์ใจ๋บ่น้อย ลางเตื้อว่าต๋น ว่าเจ้าต๋นนั้นเป๋นหน่อจันทร์หน่อพระสัตถา ต๋นมหาปุญญาเอกอัง บ่ใจ้คนยัวยาสามัญแลกา ว่าอั้นว่านั้นแล ตาตา ในกาละยามนั้น ส่วนว่าเสนาอำมาตย์เขาได้อู้ลาดปึกษากั๋นว่า จักกระตำสันใดแก่มหาสัตว์เจ้าแมงคานนั้นจา ยามนั้นยังมีเสนาผู้เฒ่าจึงกล่าวว่า ควรดีเฮาตังหลาย ผ่อดูไปหน้าต๋ามดังข้าฮู้มา ว่ายังมีหมากหินลูกใหญ่กว้างยาวใหญ่เสมอกั๋น คือว่ายาวและกว้าง 2,000 วา เป๋นขนาดสืบมาแต่ประมาทภูมินทร์ บ่เต้าแต่นั้นยังมี โกงจักรแสงแก้วธนูใจ๋ เป๋นของอันใหญ่นำหน้า คนป้อปันก็บ่สามารถถายกขึ้นได้ ควรดีหมู่เฮาไปอัญเจิญเจ้าแมงคาน หื้อมายกก้อนหินศิลา และตั้งธนูใจ๋และจักรแก้ว หื้อยกย้ายจากตี้อยู่กั๋นว่าเจ้า แมงคานยกบ่ขาย จากตี้อยู่เดิมตี้ เฮาตังหลายก้อยเข็นฆ่าบุบตี๋ กันว่าเจ้าแมงคานยังมีบุญดีสักใหญ่ และยกก้อนหินได้ก็จักยกไว้ขึ้นเป๋นเขยแก้วแห่งพญาตะไลพรหมก็มีแล ตะตา ในกาละยามนั้น อันว่าเสนาผู้ฉลาดก็ไปไหว้พระบาทไท้ตะไลพรหม เล่าต๋ามกำอำมาตย์เสนาหากได้ปึกษากั๋นนั้นจุประก๋านก็มีแล ส่วนพญาตะไลพรหม ยินกำเสนามากราบทูลสา เต๊าพญาก็ยินจอบสู่แล้ว อนุญาตปงวางเสนาอำมาตย์ตังหลาย อันกฎหมายไว้แล้ว พระต๋นแก้วจึงกล่าวว่า โพดูราอำมาตย์เสนา อันได้ผะสุมจุมนุมกั๋น ข้ามีความหันตัดแม่น เฮานี้แก่นหันควร ฝูงหมู่ต้านตังหลาย จุ่งกระตำต๋ามดั่งอันได้ตกลงกั๋นเต๊อะ ว่าอั้นก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ฮูกฟ้าแมงคานผูกสิบ ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ ก็จบไปแหมต๋อนนึ่ง ฮูกฟ้าแมงคาน ลำดับก๋านมาเถิงยังผูกถ้วนตี้ 10 ต๋อนตี้สอง เกือบจะจบละ วันพูกก็จะขึ้นผูกตี้ 11 ต๋อนนี้ก็มาเถิงพญาตะไลพรหมบ่จอบแม่น ตึงสองคือลูกสาวพรหมจารี แล้วก็ตางฮูกฟ้าไปกราบไปไหว้รายงานตั๋ว บอกตี้มาตี้ไป โอ้ พญาตะไลพรหมได้ยิน แตนตี้เปิ้นจะจอบบ่จอบ ก็เพราะว่ายังติดใจ๋สงสัยว่า เอ๊ะ จะเป๋นไปได้จ๊า ตี้มนุษย์ หรือว่าคนในโลกมนุษย์จะขึ้นมาเถิงเมืองพรหมหื้อได้ ถ้าบ่มีเตจะฤทธีแต๊ๆ คงบ่สามารถจะมาเถิงตี้นี้ หรืออาจจะเป๋นทิพยธรแถลงเปตมากา เกิดว่าเฮาไว้เนื้อเจื้อใจ๋ ตกลงป๋งใจ๋ไป ไปหน้าไปต๋า มีหยังเกิดขึ้น ใผจะฮับผิดชอบ ป้อพญาตะไลพรหมยังบ่ตกลง ยังบ่ชอบเตื้อ ก็เลยจะว่าโขดก็โขดอยู่ เลยปึกษาหารือกับเหล่าเสนาอำมาตย์ผู้ใหญ่ว่า บัดเดี๋ยวเนี้ยมีคนขึ้นมาบนเมืองเฮานี้ บอกว่ามาจากเมืองมนุษย์ ซึ่งแต่ก่อนแต่เก่ามันบ่เกยมีมา มันจะเป๋นไปได้จ๊า คือสูเขาปากั๋นไปจับไปยับไป ถ้าเป๋นไปได้เอาไปลงโต้ษตัดหัวเหีย แต่ก็มีอำมาตย์ผู้ใหญ่ท่านนึ่ง ก็นึกกึ๊ดว่า โอ้ อันตัดหัวหรือว่าฆ่านั้นมันง่าย แต่ว่าเกิดถ้าทำไปแล้วมันผิดพลาดลอ ใผจะฮับผิดชอบล่ะ เปิ้นก็จะมาติฉินนินตา หรือจะเกิดกาลียุคกับบ้านกับเมืองเฮาบ่ฮู้ ตางตี้ดีเฮาควรตี้จะหื้อโอกาส ควรตี้จะมีบททดสอบก่อน ว่าแต๊บ่แต๊ สืบสวนสอบสวน หาเหตุหาผล อู้กั๋นหื้อมันฮู้เรื่องจ๋นมันแห้งเหียก่อน แล้วค่อยตัดสินใจ๋ลงไป กึ๊ดไปกึ๊ดมาก็หันว่า โอ้ บ่าหินหลวงมีหั้นก้อนนึ่ง กับธนูใจ๋ เป๋นของตี้หนักยิ่ง บ่าฮ้ายบ่ดี บ่มีปุญญาปารมีเนี่ย ยกบ่ขึ้น ย้ายบ่ได้ เฮาเอาอี้บ่ หื้อแมงคานหรือใผเนี่ยตี้ผัว ตี้เปิ้นว่าเป๋นผัวของพรหมจารีเนี่ย ลองไปยกไปย้ายดูผ่อลอ ถ้ายกย้ายบ่ได้ อันนั้นน่ะ เฮาก้อยว่ากั๋น จะมีวิธีทำโต้ษจาใด แต่ถ้าเปิ้นยกย้ายไปได้ เคลื่อนย้ายไปได้ นั่นแสดงว่าเปิ้นเป๋นผู้มีบุญใหญ่บุญหลวง เฮาก็ยอมฮับ ยกเอาพรหมจารีหื้อเป๋นเมียไป ก่ำลังปรึกษากั๋นแล้วก็นำความนี้ไปกราบทูลป้อพญาตะไหลพรหม ป้อพญาก็ขันคล้อยต๋าม หื้อเอาต๋ามนี้ เรื่องราวจะเป๋นจาใด จะยกได้บ่ได้ ย้ายได้บ่ได้ ก้อยติดต๋ามฟังในต๋อนต่อไปเน่อ อันเนี้ยญาติโยมตังหลาย เปิ้นว่ามีหยังเกิดขึ้นจะไปฟั่ง จะไปฟั่งตัดสินใจ๋ ต้องปรึกษาหารือ บางเตื้อเฮาตัดสินใจ๋หยังคนเดียวบ่ได้ ต้องปรึกษาหารือ ผู้หลักผู้ใหญ่ผู้ฮู้นักปราชญ์ราชบัณฑิต มีเปอะเลอะ เปื้อตี้ป้องกั๋นความผิดพลาด ในครอบครัวก็เหมือนกั๋น จะไปนับได้นับผิด ผัวก็จะไปนับได้นับตัดสินใจ๋ เมียก็จะไปได้นับตัดสินใจ๋ อย่างเปิ้นว่าเปิ้นยุแยงตะแคงฮั้วหื้อผิดหัวกั๋นเนี่ย บางคนบ่ใจ๊สติผญาปัญญา แล้วเอาความโกธะ เอาความโขดเข้าว่า โอ้ กูหันเมียมึงซ้อนรถใผฮู้ไปนะ เอาแล้ว เมียเข้าบ้านบ่สืบบ่สวนบ่ถาม เป๋นเปื้อนฮู้ เปื้อนฮู้ ตบหูตี๋ต๋าดุด่ากั๋น สุดท้ายเลิกลากั๋นไป เปื้อฮู้มะลูน เปื้อน เปื้อนบ่ใหญ่ เนี่ย ต้องสืบ ต้องสาว ได้ยินข่าว ได้ยินข่าว ได้ยินอะหยังมาก็จ้าง เปิ้นเล่าเหนือเล่าใต้ เปิ้นว่าหั้นว่านี่ จะไปฟั่งเจื้อ จะไปเข้าหู มันเข้าหู จะไปฟั่งถูออกปาก คิดพิจารณาดู คนตี้เปิ้นชอบยุแยงตะแคงฮั้วหื้อผิดกั๋นก็มี ได้ยินกำน้อยขยายเอาไปกว้าง อย่างเปิ้นว่า โอ้ ตะเจ๊าหันก๋าตั๋วนึ่งมาเกาะเจ็ดปากตี้บนหลังคา เนี่ย เผื่อมันจะไปเถิงตังป๋ายปู๊น โอ้ ก๋าเจ็ดปาก เนี่ย จากเจ็ดไปเป๋นเจ็ดนะ มันพลาด มันละใผรับผิดชอบ อันนั้นโดยเฉพาะในโลกปัจจุบันนี้เน่อ เฮาจะต้องใจ๊สติสัมปชัญญะ ใจ๊ผญาปัญญา แก้ไขปัญหาต่างๆ อย่างปะก่อน เพราะว่าเวลาโขดมา นับ 1 เถิง 10 นับ 1 เถิง 100 เถิง 1000 เน่อ ถ้าใผนับได้ไปจ๋นสุด อารมณ์มันก็จะเยือกเย็นลง จะไปฟั่ง ใจ๊ความโขด ใจ๊ความโมโหโกธะ เข้าไปตัดสิน เกิดมันพลาดมาก็จะลำบาก จึงฝากธรรมะในวันนี้หื้อกับญาติโยมตังหลาย นำไปคิด นำไปพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ ก็ติดต๋ามฟังกั๋นไป ตึงวันตึงวัน ถ้าบ่ติดกิจก๋านใด หรือสังขารธรรมบ่มีปัญหาเน่อ ก็ปะกับญาติโยมครูบาอาจ๋ารย์เป๋นประจ๋ำ ตึงวันตึงวัน ก็วันนี้ ก่อนตี้จะได้อู้ได้เอ่ย ก็ตั๊กดายครูบาอาจ๋ารย์ต่อแหมน้อยเนาะ กราบขอบพระคุณเน่อ กับหลวงป้อท่านพระครูโกมุตสิทธิการ หลวงป้อต้านเจ้าอาวาสวัดโกมุตพุทธรังสี กรุงเทพมหานคร ใผติดต๋ามเฟซบุ๊กหลวงป้อก็คอมเมนต์หื้อกำลังใจ๋เปิ้นตวย เฟซบุ๊กหลวงป้อเปิ้นจะมี พ.ดร.โกมุต อันนี้ก็คือพระด็อกเตอร์โกมุต นี่ก็ฟังของเปิ้นก็หื้อคอมเมนต์ไป หลวงป้อเปิ้นจะหื้อธรรมะเล็กๆ น้อยๆ แต่เต็มตี้ไปด้วยสาระเน่อ ก็ขอบพระคุณตวย กราบขอบพระคุณต้านเจ้าอาจ๋ารย์พระครูปลัดวิมลวัฒน์ วัดพวกจ๊าง อันนี้ก็ครูบาอาจ๋ารย์ผู้มีฝีไม้ลายมือหลายสิ่งหลายอย่างเน่อ วัดเปิ้นก็ม่วน ใผมีโอกาสก็แวะเวียนไปเน่อ วัดพวกจ๊างบัวเงิน แต่ก่อนฮ้องพวกจ๊างจ๊อกป๊อก วัดเปิ้นม่วน ต้านเจ้าก็ อันนี้ก็เก่งไปแหมแบม ในด้านก๋านตกแต่ง ในด้านก๋านฝีมือ ก๋านเย็บปักถักร้อย ตุ๊เจ้าพระนายเฮาแต่ละรูปแต่ละองค์เปิ้นก็มีฝีไม้ลายมือไปคนละอย่างนะ อย่างตี้บอกไปตะกี้ ต่างของต้านเจ้าอาจ๋ารย์พระมหาบัณฑิต ญาณเมธี ตี้วัดคันธารามต้งอ้อ นะ เปิ้นก็จะเก่งไปในด้านก๋านคิดค้น หาเอาหลักธรรมต่างๆ มาแฝงไปด้วยในวัดในวา พัฒนาจากเมื่อก่อนบ่กี่ปี๋นะ เปิ้นยังมาผ่อแบบวัดวังสิงห์คำ ประเด็นของเปิ้นล้ำของเฮาไปแล้ว ก็ด้วยบุญญาบารมีตวย มันต้องประกอบกั๋นหลายๆ อย่าง ม่วนเนาะ โอ้ ก้าหน้าวัดเปิ้นนี่ก็ปะโต้ อลังก๋าน ตุ๊จีนนี่บ่ฮู้ไปไหนก็ไปเนาะ ไปแอ่วไปไหว้ไปสาสักการะสิ่งศักดิ์สิทธิ์ ก๊องก็ก๊องหลวง ระฆังก็ระฆังหลวง โอ้ ใหญ่ๆ โตๆ เล็กๆ ไม่ ใหญ่ๆ คันธารามต้งอ้อธรรม เนี่ย ก็ไปแอ่วไปผ่อเนาะ จากนั้นก็มีแม่ครูเหรียญทองจันที กราบไหว้สาเจ้า สาธุ เจริญปอน โยมปี้จงรักมีงาน กราบไหว้สาธุ สาธุเจ้า เจริญปอนเนาะ ไอ้บท วันนี้ช่วงนี้ฟังธรรมเจือลุกเนาะ เตรียมตั๋วไปทำก๋านทำงานได้ละ นี่เป๋นเอฟซีจากตางเฟซบุ๊กไลฟ์ บวกเข้ามาหาตี้วัดวังสิงห์คำก็จะไปลืมเนาะ แนะนำวัดหลายๆ วัด ตี้วัดสันป่าฝ้ายก็มี สันป่าฝ้ายก็ต้านเจ้าพระครูสิริวชิโรภาส เปิ้นก่ำลังจะปิดทองพระเจ้า แล้วก็ซ่อมแซมศาลา เจิญจวนญาติโยมศรัทธาเฮาก็ไปไหว้ไปหอมเปิ้น ตี้วัดวังสิงห์คำ ตุ๊ลุงก็ต้องประชาสัมพันธ์ไปตลอดเนาะ ต๋อนนี้ยังบ่เคลื่อนนักเตื้อ ยังบ่เคลื่อนบ่ไหวนักเตื้อ นั่นก็คือโครงก๋านก่อสร้างห้องปลดทุกข์ ห้องน้ำห้องสุขา สักวันจะไปเปิ้งบารมีตังสันป่าฝ้ายพ่อง เปิ้งบารมีไปตังอันพวกจ๊างพ่อง เปิ้งบารมีไปตังป้อเลี้ยงใหญ่คันธารามต้งอ้อพ่องเนาะ มาจ้วยกั๋นแป๋งคนละห้องละห้องละห้อง ห้องละ 50,000 บาท บ่ใจ้แปงนะ ห้องละ 50,000 ต๋อนนี้ยังอยู่ตี้สามห้องเหมือนเดิม ค้างแหมเจ็ดห้อง หกห้องป๋ายเต๊อะ ตี้ศรัทธาเฮาหื้อฮอมมานี่ยังบ่ได้ห้องเตื้อเนาะ ก็จ้วยกั๋นไป คนละไม้คนละมือ โยมตู่ โยมสุรัตน์ เสาคำ ก่ำลังเข้ามาชม สาธุ เจริญปอนเนาะ ตะวานี้มีโยมแม่จันทร์ศรี พรหมมาแบน มาร่วมโมทนาบุญเพิ่มเติมแหม 500 บาทเนาะ ขอบคุณ อนุโมทนาบุญตวย ต้านผู้ใดมีเจตนาใค่ตั้งผ้าป่าก้อม ผ้าป่าย่อยมาจ้วยก็โมทนาเนาะ ตลอดจ๋นครูบาอาจ๋ารย์ต้านเจ้าตวยจะเมตต๋า โอ้ อินดูตุ๊ลุง ประกาศกู้เจ๊ากู้เจ๊า คอปอแห้ง บ่แล้วแต่บ่าเดี่ยว จะจวนศรัทธาตั้งผ้าป่าก้อมไปจ้วย ก็เมตต๋ากราบขอบพระคุณตวย หรือญาติโยมศรัทธาเฮาก็กลุ่มรุมลากั๋นเนาะ มาจ้วยกั๋น เปื้อเป๋นสาธารณประโยชน์ เปื้อศรัทธาไปมาก็จะได้มาใจ๊ตวย นี่ก็ฝากไว้ เอาละ เวลาใก้จะหมด เหลือเวลาแถม 5 นาทีสุดท้าย ก็จะได้ตั๊กได้ตวาย ได้อู้ได้จ๋าปี้น้องศรัทธาตังหน้าไมค์เนาะ ฟังอยู่ตี้ไหนตังใด จะอู้จะจ๋า ก็เดี๋ยวจะน้อยจ๋อย อ้าว จากหน้าไมค์ตังบ้านตังจอง เข้ามาได้ 0817836540 อ้าว เจริญปอน โยมแม่ปั๋นมีงาน อัน ดวน ใจ๋เน่อ สาธุ ขอบคุณ โอ้ ไลน์มาว่าใจ้ไปบ้านเนาะ ไปตวยหมอว่ะ อนุโมทนา ขอบคุณเน่อ เจ้า สาธุ ขอบคุณกับโยมแม่ปั๋นมีงาน ใจ๋สถานเจดีย์เก้ายอด เดี๋ยวเปิ้นเป๋นนางสาวแล้วเน่อ เป๋นนางสาวบุญปั๋น เจริญปอน ป้อเลี้ยงธนวัฒน์ จุสิงห์คำ กราบไหว้สาครับ กราบไหว้สาต้านป้าต้านเจ้า ทวดทวดเน่อ เอฟซีเฮาตวย ไหว้สาแดมเจ้า หื้อกำลังใจ๋ต้านพระครูเน่อ ค่อยเป๋นค่อยไป บุญบารมีสร้างไว้ อย่างครูบาเจ้าศรีวิชัยนั่นน่ะ คนมหาเทวบุตรเทวดา เทวะเทวาหารแก้วเจ้าสามประก๋าน คุ้มครองต้านพระครูเน่อครับ สาธุ อนุโมทนา บุญรักษาต้านเน่อ ไหว้สาครับ เจริญปอน สาธุ ป้อเลี้ยงเน่อ ขอบคุณโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ มหารัตนอุบาสก ผู้ทำนุบำรุงพระพุทธศาสนา ขอบุญบารมีฮักษาเหมือนกั๋นเน่อ อ้าว สายต่อไป มีไหม สายแรก โยมแม่บุญปั๋น สายตี้สอง ป้อเลี้ยงธนวัฒน์ มันตึงบ่เกินห้าสาย ตางวิทยุอะ ถ้าสิงห์เหนือเสือใต้มาเหีย ยายม่อนมาเหียจบ หมู่นั้นตึงมีใผ เพราะรู้อยู่ ไม่มีใครโทรหาตุ๊ลุง เหมือนรายการอื่นเปิ้นนะ เปิ้นตึงเต๋มโละๆ ฮะ มาละ สายตี้สาม แม่ม่อนจันทร์คำ อ้าว ว่า ไหว้สาเจ้า ไหว้สาเจ้า เออ ไหว้ฟังตึงวันนะเจ้า เออ อันนั้นสิ้นเดือนเนาะ แม่จะโอนไปนะ เออ สาธุ เก็บไว้พ่อง อุ๊ยม่อน เจ้า เออ เอาไว้กิ๋นไว้ใจ๊พ่องเน่อ บ่ใจ้หยังอินดู เจ้า เออ เจ้า มี เออ มี แต่ไว้ใจ๊พ่อง ใจ๊ เจ้า อันสตางค์มีน้อยก็ประหยัดเขียมๆ ไว้ ฮู้นะ เปิ้นบุญนะ เจ้า แต่ว่าก็ได้ยินข่าวหยังก็ ข้าวสาร ตึงปี้หนาน เออ ปี้หนานวุฒิชาติก็เอา อันนั้นก็เอาไปหมดนะ บ่มีสตางค์จ่ายนะ อุ๊ยเน่อ เออ เออ มีอันก็ฮอมนักๆ อะ ถ้ามีเอามาฮอมวังสีคำนักๆ อย่าไปฮอมน้อยเน่อ ฮอมโบ๊ะเดียวเลย บ่ต้องฮอมกับน้อยอะเน่อ ก็มันมีนักๆ ก็จะฮอม ฮะ ก็ฮอมไว้นักๆ ตานโบ๊ะเดียวหั้นเน่อ สาธุ อนุโมทนาเน่อ เจริญปอน เนี่ย เปิ้นใค่ได้บุญก็ใค่ได้บุญเนาะ เดี๋ยวก็อินดูเปิ้นไปอะ คนเฒ่าคนแก่ ก็มีก้าเบี้ยยังชีพ แต่ด้วยหวังบุญกุศล แปรทรัพย์ให้เป็นอริยทรัพย์ ก็สร้างบุญกุศลของแม่อุ๊ยไป แม่อุ๊ยม่อนนี่จะอยู่ตึงสอง ตึง 104 ตึง 96 อ้าว เสือใต้มาละ เจริญปอน สาธุเจ้า วันนี้ถ้าอันก็วันพูกอะเจ้า ถ้าได้เข้าไปจะโทรหาท่านน่ะ เออ เออ มาบ่ได้ก็มา ไม่เป็นปัญหา เจ้า จะเอาตังค์ไปฮอม เออ วันนี้ก็ เตรียมไว้แล้ว วันพูก บ่ฮู้ว่ามีหยัง บ่ได้ดูตาราง เออ วันนี้ สาธุ อยู่ทั้งวันก่อเจ้า ก็บ่ได้ดูตารางตั๊วนะ แจ้งมาก็ต้องมาจัดรายการ ยังบ่ได้ดูว่ามีรายการอะไรบ้าง เออ ถ้าจะได้ก็โทรหาต้านก็เด้อ เจ้า ทางใดก็โทรหาเนาะ เออ สาธุ เจ้า อนุโมทนา เจ้า เจริญปอน เจ้า แม่ โยมแม่ปานีมาแล้ว เอา สิงห์เหนือมายัง เหลือแหม 2 นาที ฮ้องเอาหมู่เนี้ย เพราะคนอื่นตึงบ่มี สายอื่นแล้วมีก่อ ใผฟังตี้ไหนตางใด แม่อุ๊ยหม่อนจันทร์คำมาแล้ว ป้อเลี้ยงมาแล้ว แม่บุญปั๋นเข้ามาแล้ว เสือใต้ แม่ปราณีมาแล้ว ข้างสิงห์เหนือ มีก่อ สิงห์เหนือบ่ลุกเต๊อะก่า หันตางเฟซมาละ แต่ตางใดตางปิง เออ มาละ ถ้ามาบ่ใจ้หยัง ฮ้องมานี่ก็เดียวก็คือครบละเด้อ ครบกลุ่มเฮาละ ตึงบ่มีใผ อ่ะ เออ นมัสการ สาธุ มาละ เจ้า ครบละ เดี๋ยวก็ลวดลากั๋นละ เออ แต่ลอ มันตึงมีตี้ยะแม่เหย แต่ ฟังผ่อก่า บ่มีใผโทรหั้น มีห้าคนเท่าเนี้ย แม่นละ เออ วันนี้ไปตางใด วันนี้จะไปอบรมเนี่ย อบรมตี้ไหน อ๋อ ในหมู่บ้านเนี่ย อ๋อ เจ้า อบรมควนก่ะ ไปโดนควนโฮงน่ะ เออ เออ หลายอันหลาย เออ เจ้า สาธุ บุญฮักษา อนุโมทนาเน้อ เจ้า นมัสการ สาธุ จบพอดี เวลาหมดพอดี ครบถ้วนกระบวนการ หมดเวลาพอดี จบ ตึงมีห้าคนเฮาในกลุ่ม กลุ่ม 104 มีแฟนคลับห้าคน เออ จบเวลา หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเนาะ ก็วันนี้อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน้อ จะว่าน้อยใจ๋ก็น้อยใจ๋ เพราะมีห้าคนเฮาเนี่ยฟัง ก็เดี๋ยวแหมวันพูกก็จะฮ้างเวลาไว้อย่างนาทีปอเนาะ อู้กั๋นห้าคนปอ จบแล้วก็ล่ำลากั๋นไป กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์นะครับเน้อ ตี้ได้เมตต๋าเข้ามาชมก็ดี มาฟังก็ดีจากตางวิทยุ และอนุโมทนาขอบคุณ โดยเฉพาะตางเฟซบุ๊กไลฟ์ มีประมาณ 20-30 สาย ส่วนตางวิทยุก็ขอบคุณห้าหกเสียงเน้อ อันนั้นบ่ขอบคุณนะ เพราะบ่มีใผโทร บ่มีใผฟัง มีห้าคนตี้ฟัง เอาละ เวลาหมด หมดเวลา อู้แต๊พ่องเล่นพ่องบ่ได้เน้อ ความจริงหูของเปิ้นฟังจะนักแย่บ่ได้ เปิ้นบ่โทร ขี้คร้านโทร ถ้าจะโทร โทรเมื่อมันดับไปก่อน แต่ตอนนี้ไม่โทร เพราะโทรมาบ่ได้ เดี๋ยวจะเสี้ยงสตางค์ฮอมห้องน้ำ หูปะเลอะ เปิ้นบ่โทร แต๊พ่องเล่นพ่อง แย่กั๋นยามเจ๊าเน้อ วันนี้เวลาหมด หมดเวลาละ นำรายการจากไปก่อน อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง